말리포에서 해가 지는 것을 보고 있습니다. 갈매기 3마리가 경렬비열도 아니면은 자기들 집으로 날아가네요. 구름 속으로 해가 지어버리네. 구름 속으로 해가 지는 것을 보고 있습니다. 구름 속으로 해가 지는 것을 보고 있습니다. 구름 속으로 해가 지는 것을 보고 있습니다. 큰 갈매기는 집으로 가고 작은 갈매기는 그냥 해변에 있네 잘 안나오지 않나요? 잘 안나오지 않나? 감사합니다.